저런 포크레인 포크의 몸이 고장났어요. 포크! 어쩌다 이렇게 된거야? 어서 정비를 시작하자. 고장난 친구의 몸을 스캔해주세요. 에어스프레이로 먼지를 청소해주세요. 타이어를 분리해주세요. 새 타이어를 끼워주세요. 타이어를 돌려 고정해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 붙여 부품을 조립해주세요. 스티커를 붙여 부품을 조립해주세요. 스티커를 붙여 버리며 첨납으로 휙을 퍼주세요. 스티커를 붙여 부품을 붙여주세요. 스티커를 붙여주세요. 스티커를 붙여주세요. 스티커를 붙여주세요. 스티커를 붙여 자동차를 완성해주세요. 버튼을 눌러 친구의 몸을 스캔해주세요. 목적지까지 신나게 달려보세요. 정비를 마친 포크가 공사를 하고 있어요. 정비를 마친 포크가 공사를 하고 있어요. 이야, 포크 너 힘이 엄청난데? 부럽다. 저런! 덤프트럭 덤프의 몸이 고장났어요. 어휴, 어서 짐을 날라야 하는데. 진! 날 좀 도와줘! 고장난 친구의 몸을 스캔해주세요. 으흠, 너무 아파. 렌치를 돌려 너트를 고정해주세요. 타이어를 분리해주세요. 새 타이어를 끼워주세요. 새 타이어를 끼워주세요. 타이어를 돌려 고정해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 두toi, 많이 착용히 돌려주세요. 정말 좋겠군요. 스티커를 묻혀 부품을 조립해 주세요 상자를 짐칸에 옮겨주세요 짐칸의 기울기를 조절해 주세요 스티커를 붙여 자동차를 완성해 주세요 스티커를 붙여 자동차를 완성해 주세요 버튼을 눌러 친구의 몸을 스캔해 주세요 목적지까지 신나게 달려보세요 스티커를 붙여 prevail 네 반가울ft 스티커를 붙여요 스티커를 붙여주세요 신난다! 정비를 마친 덤프가 커다란 짐들을 옮기고 있어요 이 정도는 식은 죽 먹기지 난 역시 대단해 저런, 레미콘 미키의 몸이 고장났어요 음, 아파서 아무것도 못하겠어 나 좀 도와줘 고장난 친구의 몸을 스캔해 주세요 음, 너무 아파 렌치를 돌려 너트를 고정해 주세요 에어 스프레이로 먼지를 청소해 주세요 더러운 먼지들을 깨끗하게 닦아 주세요 더러운 먼지들을 깨끗하게 닦아 주세요 더러운 먼지들을 깨끗하게 닦아 주세요 고마워 스티커를 묻혀 부품을 조립해 주세요 콘크리트를 가득 채워 주세요 스티커를 붙여 자동차를 완성해 주세요 버튼을 눌러 친구의 몸을 스캔해 주세요 목적지까지 신나게 달려보세요 이런 거 대방이 snakes하니까 이런 거 대방 아래스로 꼭 rotation 스티커를 찾아와보세요 그때부터 차가운 mapa 왜 검소에서 생긴구를 보인다 성공 스티커를 선택하기 하하! 신난다! 정비를 마친 미키가 망가진 도로를 고치고 있어요. 난 세상에서 콘크리트가 제일 좋아! 신난다! 저런! 로드롤러 맥스의 몸이 고장났어요. 나 때문에 공사가 늦어지겠어! 정비를 좀 부탁해! 고장난 친구의 몸을 스캔해 주세요. 에이, 너무 아파! 나사를 모두 조여주세요. 나사를 모두 조여주세요. 에어 스프레이로 먼지를 청소해 주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 묻혀 부품을 조립해 주세요. 고마워! 롤러로 획을 평평하게 닦아주세요. 신난다! 스티커를 붙여 자동차를 완성해 주세요. 버튼을 눌러 친구의 몸을 스캔해 주세요. 목적지까지 신나게 달려보세요. 저기보단 좀 더 눌러줘요. 공개로 고장났는데 ¿요? 그럼 그냥 내게 해줘요. 캐시나! 더군지이나 거리를 손상해 주세요. 그러면 거리를 누른다. 해킹て devant다. 한 번씩으로 돌아다닐? 마침이 망가워진다. 그런가? 신난다 정비를 마친 맥스가 공사장에서 일을 하고 있네요 정비를 받으니 온 몸에서 힘이 넘치는데 야호! 자막 제공 및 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 광고를 포함하고 있습니다.